네, 문학반 독서 토론 대화를 시작하겠습니다. 조용히 해. 첫 번째 질문은 내가 생각하는 돈키호테의 핵심인데, 내가 생각하는 돈키호테의 핵심은, 근데 이권에서는 돈키호테가 이제 모험을 끝나고 집으로 돌아가잖아. 나는 거기라 생각을 하는데, 거기라 생각을 한 이유는 이제 모든 거에는 시작이 있고 끝이 있는데, 시작에서 큰 마음을 먹고 시작을 해. 근데 뒤에서 매듭을 이제 엉덩이로 그냥 흘려보내듯이 지는 경우가 많잖아. 근데 돈키호테는 이제 처음부터 끝까지 자기 기준에서 이제 자기 기준에서 최선을 다해서 이제 열심히 기사도를 이렇게 기사도 생활을 했으니까 나는 그 점이 너무 와닿아서 마지막에 이제 집으로 돌아가는 그 장면을 골랐어. 그게 핵심이다. 집으로 돌아가는 게 장면? 핵심? 뭐라? 핵심. 장길이 형. 내가 생각하는 핵심은 뭔가 잡담. 답답하지 마. 빨리 저기. 잡담. 답답하지 진짜 조용히 해. 말라. 핵심. 뭐가 현실이고 뭐가 가짜인지 구분하는 것? 그게 왜 현실이었는데? 현실이. 왜 핵심이었는데? 아니 돈키호테가 기사소설에 기사소설을 너무 많이 봐가지고 그래서 그 기사소설의 기사들이 다 진짜인 줄 알게 됐잖아. 그래서 그러니까 거짓과 현실을 구분하는 거. 그래서 요즘도 뭔가 거짓말에 현혹되고 그러는 사람들이 있는 것 같아서 그래서 그래. 내가 생각하는 핵심은 사람이라 생각하는데, 책에는 돈키호테처럼 이상한 사람도 있고 산초처럼 사람을 잘 따르지만 살짝 무식하고 자기의 욕망을 채우는 사람도 있고 그렇잖아. 그러니까 나는 이 돈키호테를 다 통틀어서 이 핵심이 사람의 생각, 마음 이런 거라 생각해. 나는 핵심을 살짝 엉터리 기사도 그런 거라 생각하는데, 왜냐면은 이 돈키호테가 하는 모든 짓이 돈키호테 입장에서는 다 기사도에 알맞은 일이라고 하면서 행하니까 그게 이 핵심이 아닌가 싶어. 내가 생각한 돈키호테의 핵심은 일단 돈키호테가 막 뭐 틈만 나면 자기가 마음에 안 드는 사람한테 막 뭐 시비 걸거나 뭐 싸움 걸거나 그러잖아. 근데 그래서 돈키호테가 조금 닭이랑 관련이 없어서 막 이렇게 나쁜 사람들 막 혼내주는 부분이 멋있어서 그 핵심을 정했어. 다음 질문은 기억에 남는 장면 플러스 소감인데요. 나는 이 앞에서 이 돈키호테 핵심이랑 똑같은데 한 번 더 얘기하자면 돈키호테가 이제 기사도의 모험을 끝내고 집으로 돌아가잖아. 근데 그 장면을 고른 이유는 시작은 열심히 마음이 부풀어져. 난 이번엔 잘하겠다 하고 마음이 부풀어져서 엄청 열심히 초반엔 해. 근데 작심삼일이라는 말이 있듯이 이 뒤로 갈수록 힘들어지는데 돈키호테는 뒤로 가도 그 기사도의 모험에는 자기 기준에서 엄청
성실하게 열심히 하는 것 같아서 기억에 남는 것 같다. 내가 기억에 남는 장면은 돈키호테가 공작이랑 공작 부인 공작 부인 공작 부인네 집에 가서 반대를 받고 산초가 성을 통치하는 장면이 제일 기억에 남아. 그러니까 공작과 공작 부인이 그 돈키호테 이야기를 잘 들어가지고 그렇게 그 돈키호테를 환대를 해줘서 뭔가 이제 돈키호테가 불쌍한 일을 안 당하는 장면이라서 좀 기분이 좋아. 아니 약간 재밌는 장면이었어. 불쌍한 꼴을 당하기는 했네. 아무튼 재밌는 장면이었어. 나는 산초 판사가 계속 원하고 꿈꾸고 희망했던 그 총독이라는 자리에 와서 계속 일을 하다가 밥이 적다는 이유로 그 총독 자리에서 내려오는 걸 가장 기억에 남았는데, 그게 왜 기억에 남았냐면 산초가 계속 그걸 총독 자리를 원하잖아. 어떻게 보면 그것도 욕심이잖아. 근데 또 그 욕심을 이뤄냈는데도 또 다른 욕심 때문에 내려가는 걸 보고 과연 인간의 욕심은 끝이 있을까라는 생각을 하게 해줘서 가장 기억에 남았어. 나는 두시네아를 찾기 위해서 돈키호테가 떠나는데 그때 산초한테 두시네아를 찾아오라고 하는데 산초는 봤다고 뻥을 쳤지만 진짜 본 적은 없어서 근처에 있는 아낙네들을 마법에 걸렸다고 뻥치면서 돈키호테를 이렇게 속이는데, 그때 돈키호테가 얼마나 머리가 이상했으면 이렇게 완전 다른 사람인데도 믿었을까라는 생각을 하면서 사람이 하나에 빠지면 이렇게 잘 헤어나오지 못하는구나, 이런 거를 한번 생각할 수 있었습니다. 일단 내가 기억에 남은 장면은 이나는 좀 비슷한데 그 두시네 돈키호테가 막 두시네야 찾기 시작하잖아. 근데 뭐 그래서 돈키호테가 두시네야 마법에 걸린 두시네야를 찾고 끝내 두시네야를 찾지도 못하고 마법도 풀지 못한 장면이 좀 기억에 남아. 왜냐면은 예를 들어 만약에 내가 사랑하는 사람이 무슨 병에 걸려서 다시는 못 본다, 뭐 그럴 수도 있는 거잖아. 그래서 그 돈키호테가 약간 그런 심정인 것 같아. 그게 좀 공감이 돼서 나는 이 두시네아 찾는 모습, 찾는 장면이 좀 기억에 남았어. 다음 질문은 기억에 남는 구절 플러스 소감입니다. 네? 이 구절을 얘기하면 되는데, 나는 산초야 자유란 산초야 자유란 하느님이 내려주신 가장 뜻깊은 선물이고, 감옥이란 하느님이 내려주신 가장 불길한 선물이다라는 구절을 832쪽 돈키호테 2권 832쪽에서 골랐는데, 내가 고른 이유는 돈키호테를 이번에 세 번째로 읽으면서 맨 처음에는 책수를 오르려면 그냥 돈키호테 읽어야 하는 필수 독서인 줄 알았는데, 이 세 번째로 읽으면서 돈키호테가 기사도에서는 많이 미쳤지만 일상생활에서는 좀 좋은 말도 많이 하고 진짜 좋고 좋으면서 명언도 많이 해주는 말을 여기서 강하게 느껴가지고 이 문장을 고르게 되었습니다. 나는 제일 기억에 많이 기억해두니 그 구절은
그런 다음 그들은 가던 길을 다시 가기 시작했다가 거기서 삼레가 떨어진 어느 마을에서 일단 길을 멈추었으니 말을 내는 곳은 한 여인석 앞이었다. 돈키호테는 지금까지 그랬듯 깊은 연못과 흘렸다 내렸다 하는 새청사가 개교를 같은 성이 아니라 그냥 여인숙으로 그것을 알아보았다. 앞으로 보게 되겠지만 그는 결투에서 진 이후로 모든 일에 걸쳐 좀 더 나은 판단력을 갖추게 된 것이다. 그래서 이 여기서 돈키호테가 결투에서 지고 돌아오면서 이 성을 돈키호테의 판단력이 나아졌잖아. 여기서 이게 판단력이 나아지니까 뭔가 기분이 좋았다고 할까, 내 기분이. 아무튼 그래. 나는 산초가 하는 말인데 메마른 불모의 땅도 물을 주고 걸음을 주며 가꾸면 소출이 생기는 법이지요. 그러니까 사람도 다 엄청 기름지고 좋은 땅도 있지만 사람도 되게 메마르고 황무지 같은 사람이 있잖아. 근데 아무리 사람이 그렇다 해도 누군가 관심을 가져주고 그 사람을 생각해주고 도움을 준다면 그 사람도 다시 기름진 땅이 되고 열매를 낼 수 있는 나무가 되지 않을까. 나도 이제 다른 메마르고 그런 땅 같은 사람을 꽃을 피워주게 하고 싶은 사람이 되고 싶다고 생각했어. 나는 기름이 물 위에 뜨듯 진실은 언제나 거짓 위에 드러나기 마련이지요. 이런 구절 골랐는데 오늘 아침인가 통정 공부를 할 때도 이런 거랑 비슷한 내용을 했는데 아무리 이렇게 많은 물이 있어도 많은 악 같은 게 있어도 진실은 숨겨질 수 없는 그런 숨겨질 수 없는 그런 거라고 생각해서 이 구절을 골랐습니다. 일단 내가 고른 고정은 내가 일단 고른 고절은 헤라클레스 기둥이 만드시 나라의 다리를 껴안습니다. 마땅히 찬양받아야 함에도 불구하고 결국 그만큼 찬양받지 못한 기사 돈키호테 대 나만차시여 그대는 낙심한 자에게는 용기이자 위안이시다. 일단 이걸 고른 이유는 돈키호테가 조금 그러니까 엉뚱하고 조금 뭐 툭 하면은 막 뭐 싸움 걸고 그런 경향이 있긴 하지만 일단 그래도 산초 판사는 다른 돈키호테를 따르는 사람들은 이 부분을 인정해 주는 것이 좀 뭔가 많이 좀 공감이 된다고 생각해서 이 구절 골랐어. 잘했어. 다음은 책을 다 읽고 든 생각인데 나는 이 앞에서도 얘기했듯이 이 책을 3번 읽었는데 맨 처음에 읽을 때는 이 책을 맨 처음에 딱 사자마자 이 책 어떻게 다 읽지? 라는 생각이 맨 처음에 들었어. 그래서 다음에 이제 다음 독서인 그때는 소비랑 대비랑을 읽었는데 그때는 소비랑 대비랑이 굉장히 짧게 느껴져서 재밌었단 말이야. 근데 두 번째 읽을 때는 이걸 어떻게 다 읽지 했는데 일단 읽었어. 근데 내용이 기억이 안 나. 이제 재미도 없어. 근데 세 번째 읽을 때는 이 전께 읽을 때는 기억이 안 나는데 여기를 읽으니까 이 문장을 내가 읽었다는 게 이제 다 생각이 나고 이 좋은 구절과 이 책에서 주는 전하고자 하는 메시지 같은 게 많이 나한테 전달이 되는 것 같아서 이번 3번째 책이 굉장히
기억에 남을 것 같다. 나는 이게 뭔가 1600년대에 나온 1600쪽짜리 책이라서 약 1600쪽짜리 책이라 엄청 많이 읽기 힘들어서 지금 느리게 읽고 있다고 생각을 했는데 생각보다 빨리 읽어서 기쁘고 또 그리고 또 이게 번역되면서 달린 이런 각주들 이런 것 때문에 이런 것 덕분에 좀 잘 읽혀나갔고 또 생각을 뭔가 약간 도와준 것 같았어. 생각을 안 하게 한 건지도 모르지만. 네. 나는 이번 돈키호테가 문학반에 와서 처음으로 읽은 책인데 진짜 너무 두껍고 너무 무겁고 그냥 벽돌 같았거든. 처음에 읽을 때는 내가 벽돌을 읽고 있는 느낌이었어. 근데 계속 읽다 보니까 이거 재밌네 하고 다 읽고 책장을 덮고도 내가 돈키호테한 경이로운 그 모험에서 벗어나오지 못했던 것 같아. 기상천외하고 이상하기도 했지만 마지막으로 갈수록 감동적이고 뭉클한 장면도 있는 벽돌과 반대되는 책이라고 난 생각했어. 나는 이렇게 긴 책을 이런 스토리로 어떻게 했는지 작가한테 너무 놀랐고 어떻게 그냥 기사 소설도 아닌 머리가 어떻게 좀 안 좋아져서 기사 모험을 떠나게 되는 그런 내용을 생각했는지 다시 한번 되게 놀랐어. 이렇게 긴 내용으로 이렇게 꾸며내는 게 솔직히 한 20쪽 쓰는 것도 힘들잖아. 그러니까 200조? 20조? 20쪽. 자, 옛날 이제 내가 말할게. 자, 일단은 이제 문학책을 몇 권 데미안이나 뭐 세르만 헤세 수레바퀴 아래서 뭐 그런 거 또 봤고 이제 돈키호테는 진짜 일단 작년에 일단 처음으로 읽어봤거든 집에서. 근데 너무 긴 거야 다른 문학 소설에 비해서. 거의 한 권에 한 700쪽에서 800쪽 정도 되니까 읽기도 귀찮고 막 대충 두껍게 넘기고 그랬는데 생각해 두 번째 이번 올해 좀 읽을 때는 이게 재밌는 거야. 마치 내가 돈키호테가 된 것 같은 기분이었어. 그리고 약간 그 구절을 보면서 살짝 뭉클한 부분도 있었고 눈물도 조금 났어. 불신해야 그 잃어버린 상황에서. 다음은 내가 돈키호테였으면 어떻게 행동하였을까. 근데 나도 돈키호테였으면 이렇게 미치게 행동했을 것 같다. 왜냐면 만약 내가 미치게 행동하면 재밌을 것 같아. 진짜 한번 해보고 싶긴 해. 내가 돈키호테라면 나는 그럼 이미 모험을 떠난 상태가 되잖아. 분명히 알로스 키아노인지 뭔지로 나오잖아. 알로스 키아노였다면은 모험을 아예 시작하지도 않았겠지만 돈키호테였으면은 모험을 하다가 이게
멍청한 짓인 걸 깨닫고 돌아갔을 것 같은데. 아무튼 그래. 네, 끝났어? 어. 내가 돈키호테라면 만약에 나도 기사도를 읽고 나도 미친 거잖아. 근데 나는 그렇게까지 막 되게 돈키호테처럼 즐긴 사람은 아니거든. 그래서 돈키호테처럼 행동했다가 사람들한테 얻어 맞아서 죽거나 감옥에 갔을 것 같아. 내가 돈키호테였다면. 나는 이렇게 한 장면을 선택해서 그걸 했는데 그 사자 돈키호테가 사자한테 돈 비겠다고 하는 장면 있잖아. 거기서 진짜 죽을 각오를 하고 덤비는 거잖아. 끈질기게. 근데 나는 안 했을 것 같아. 잘못하면 죽을 수도 있고. 근데 그런 생각을 못 하지 않나? 근데 잘못하면 이길 수도 미쳤잖아요. 있잖아. 이미 돈키호테랑 생각은 같은 거 아니야? 아니지. 맞지? 다를 수도 있지. 왜 돈키호테 어떻게 행동했을 거잖아. 근데 내가 돈키호테잖아. 그럼 내가 돈키호테니까 내가 돈키호테인 거잖아. 아 그럼 그러니까 내가 생각도 다시 같지. 다시 쓸게. 오. 아, 생각이 다를 수도 있지. 아니 내가 돈키호테. 어떻게 생각할지. 봐봐, 내가 돈키호테고 난 어떨까? 미쳤다니까. 아니 내가 그럼 돈키호테식으로 생각을 했을 것 같아. 돈키호테는 그 사자 거의 안에 놔두면은 안 나왔잖아. 근데 나였으면 가가지고 쿡쿡 찌르고 와 간지럽히고 어떻게든 한 발자국도 나오게 했을 것 같아. 끝났어? 그럼 이제 내가 할게. 내가 일단 돈키호테였다면 조금 살짝 엉뚱한 상상력을 갖고 있기는 해도 뭐 시비 걸지는 않고 그냥 시비 걸지는 않고 그냥 도망가거나 나 아니면은 정 대결을 하고 싶다면 몇 번이고 계속 120번 100번 넘게도 대결을 했을 것 같아. 그러고 또 모험을 그 스페인 안에서만 하지 않고 아마 조금 한 전 세계 돌아다니면서 사람들도 또 만나지 않았을까? 좀 다양하게 확장해서 그러고 싶어. 많이 돈키호테. 다음 질문. 다음은 내가 산추였으면 돈키호테를 계속 따라다녔을 건데 나는 아니고 내가 맨 처음에 산추 이야기를 봤을 때 산추는 맨 처음엔 그다지 미치지 않았어. 그렇지만 나날이 갈수록 돈키호테처럼 점점 미쳐가는 거야. 돈키호테를 따라가면서 점점 닮고 있어. 이제 따라가면 안 돼. 내 생각하기에 따라가면 안 돼. 그래서 점점 물들고 있는 거야 걔한테. 내 생각에 나는 중간에 돈키호테가 성을 안 가니까 지 혼자 도망가서 성에 갔을 것 같은데 그 1권 시점에서 2권 시점에서도 맨 처음부터 성으로 뛰쳐나갔을 것 같은데. 끝? 어. 내가 산추였다면 일단 나는 돈키호테랑 모험을 했을 거야. 왜냐면 내가 잘 속는 성격이거든. 그래서 뻔한 거짓말도 속는데 돈키호테가 산초에게 너에게 섬을 다스릴 수 있게 해주겠다 뭐 그런 식으로 말하면 나는 속아서 갔겠지만, 만약에 내가 총독 자리에 올랐을 때 그 권력을 손에 쥐고 있는데도 내가 그 권력을 뿌리치고 음식 쪽으로 갈까를 생각해봤는데 나는 그렇게 못할 것 같아. 그냥 계속 그 권력을 갖고 어디서 조금 나온 음식을 먹을 것 같아. 나는 안 따라갈 것 같아. 어차피 따라가도 얻어맞고 터지고. 근데 이렇게 올라가면 좋지. 근데 그 과정이 너무 험하니까 난 그냥 가족들이랑 소박하게 사는 걸 선택할 것 같아. 자, 내가 산초 판사였다면 나는 따랐다가 안 따를 것 같아. 처음에는
이 사람의 그 성격을 아직 모르고 좀 좋아 보이니까 막 따라. 근데 알고 보니까 별로 나랑은 그리 적성이 맞지 않는 것 같아. 그래서 따르는 걸 포기하고 다른 기사를 찾거나 아니면 필요할 때만 필요할 때만 돈키호테를 찾아. 다음 질문은 돈키호테를 보고 내가 달라진 점인데, 나는 엄마가 나한테 그랬는데 내가 돈키호테를 3번째 읽으면서 내가 돈키호테를 닮아가고 있대. 점점 미쳐가고 있대. 왜 데리고 봐? 돈키호테를 보고 달라진 점. 생각할 건 넘어가. 넘어갔다 마지막에. 돈키호테를 보고 달라진 점은 딱이 나 돈키호테를 보고 달라진 점은 이제 전과 달리 두꺼운 책을 보고도 내가 돈키호테를 읽었는데 저걸 못 읽겠어 한 생각이 들고, 좀 두꺼운 책을 맞설 수 있는 용기가 생긴 것 같아. 난 돈키호테가 한 권에 막 700쪽씩 하니까 이제 300쪽 이하의 책은 뭐 이거 무섭지 이러면서 그냥 막 무작정 옛날에는 300쪽 넘어가면 이거 왜 이렇게 많지 이런 생각을 했는데 지금 뭐 300쪽이야 이러면서 그냥 읽는 그런 것 같아. 내가 돈키호테를 보고 달라진 점은 일단 좀 상상력이나 창의력이 일단은 조금 잘만 하면 뛰어날 것 같고, 그리고 또 돈키호테는 두껍잖아 책이. 그래서 돈키호테 말고 다른 두꺼운 책들도 다 읽을 수 있을 것 같아. 하루 종일 24시간 문학 소설 책만 읽으라 해도 할 수 있어. 큰 발전이다. 한길이 밥 먹는 거 빼고. 한길이 이제 나는 그러니까 그래, 책을 읽는 자신감이 또 는 것 같아. 이제 엄청 긴 책이라 작년에도 좀 늦게 읽었던 것 같은데 이제 책을 더 빨리 읽을 수 있을 것 같아졌어. 이번에 책을 제때 읽게 돼서 좋아. 응. 다음은 이제 돈키호테가 죽은 뒤 삶을 상상해서 이제 릴레이로 한 명씩 말하는 건데, 나는 이제 돈키호테가 죽은 것까지 해서 거기서 얘기하면 되잖아. 돈키호테 죽고 이제 걔 장례식을 안 치러줬어. 왜냐하면 마을 사람들을 괴롭히지 않았지만 누가 봐도 미친 거잖아. 그래서 나는 얘는 미쳤구나 하고 묻어주지 않았어. 묻어주지 않았어. 돈키호테 얘기를 하는 거야? 딴 사람 얘기를 이어가는 거야? 돈키호테 그냥 얘기야. 이어가면 돼 책처럼. 딴 얘기로 빨리 주세요. 한결아. 그런데 산초 판사가 아무리 그래도 정신이 나갔어도 그렇게 해서 화를 냈어. 그리고 누군가가 아니 삼성 카라스코 학사가 28분 해. 삼성 카라스코 학사가 실제는 그 드실더 델 토보소를 찾아가지고 찾아가지 않나 찾아갔어. 그래서 찾아가는 그런 그렇게 되지 않을까? 찾아가서 말장난을 했어. 말장난을 하게 되지 않을까? 산초랑 말장난을 했다고? 삼성 카라스코
그러니까 너 깔았을까? 갑자기 왜 나와? 그러니까 말장난했다고. 말장난한 거야? 산초랑 산. 아니 그게 아니라 그냥 처음부터 다시 처음 말을 다시 하냐면 잖아. 아니 그래 장난을 아니 그러니까 그래 아니 그러는 아니 산초 카라스코가 현실에 그냥 불시네어를 찾아가서 그 얘기를 하는 게 그러지 않을까 아마도 최소 10% 확률로. 그러던 어느 날 산초 꿈에 돈키호테가 나타났는데 네? 산초야, 나는 내 장례식을 치를 때 둘시네아가 오면 좋겠다 라고 말한 거야. 근데 산초는 그러고 깼어. 근데 장례식도 사람들은 안 치르게 해줬고, 일단 둘시네아는 현실에 존재하지 않잖아. 존재하는데? 아니 진짜 가상에 존재하잖아. 아이 근데 그래서 이건 다시 읽어봐. 그러니까 사람들이 아직 장례도 해주지 않았고, 둘시네아가 현실에 있는 사람이 아니라 가상에 있는 사람이잖아. 그래서 산초는 머리가 아파오기 시작했어. 그날 밤 산초는 꿈에서 다시 돈키호테를 만났어. 그래서 산초는 무릎을 꿇고 내가 꼭 둘시네를 찾아서 오겠다고 맹세를 했어. 그리고 다음날 아침 그 꿈이 생각나는 거야. 그래서 그는 엄청 속상했어. 내가 왜 이런 말을 했지? 이러면서. 그래서 걔는 엄청 열심히 주위를 두리번거리면서 둘시네라고 하늘에서 있으니까 믿을 만한 사람을 이렇게 열심히 찾아다녔어. 그러면서 산초는 잿빛과 함께 다시 모험을 떠나기 시작했어. 자, 3초가 모험을 떠났는데 제일 먼저 간 곳은 그 비스카야인을 만났는데 그 사람한테 둘시네아를 찾았는지 물어봐. 하지만 비스카야인은 그걸 이상하게 생각하고 대답을 해주지 않아. 그리고 산초는 그 다음으로는 그 앙구에스인한테도 둘시네아를 혹시 못 봤냐고 물어봐. 하지만 앙구에스인 역시 대답을 해주지 않아. 하지만 산초는 포기하지 않았고 그 스페인을 떠나서 프랑스나 그 네덜란드 같은 나라들도 방문을 해서 계속 전국으로 떠다니면서 둘시네아를 찾아. 그래서 마침 끝에 산초는 그의 가족들한테도 이 사정을, 돈키호테의 가족들한테도 이 사실을 알리고 계속 찾아서 결국은 마침내 스위스에서 둘시네아를 찾아내. 둘시네아를 찾고 이제 돈키호테가 얘기한 것처럼 둘시네아를 이제 자기의 장례식에 같이 이제 가게 하는데, 갈 때 그 산초가 둘시네아를 데리고 가는데 엄청 많은 얘기가 오가는데, 그 중에서 한 가지가 이제 돈키호테가 왜 자기를 좋아했나 이런 거였어. 근데 산초는 알 리가 없잖아. 이야기 안 나오잖아. 그래서 산초가 어리둥절해서 대답을 못했어. 근데 그날 밤 또 꿈에서 돈키호테가 나왔어. 돈키호테 나왔는데 그때 산초가 돈키호테한테 왜 둘시네아를 좋아하냐라고 물어봤어. 근데 돈키호테가 아무 말이 없었어. 돈키호테가 말이 없자 산초는 멘붕이 왔어. 뭐지? 왜 돈키호테는 말이 없지? 주인님 하고 가는데 꿈속이잖아.
그러니까 그 꿈은 산초의 생각대로 된단 말이야. 그러니까 산초의 생각대로 돈키호테가 갑자기 행동하기 시작했어. 아니 산초야, 나는 돌시네아를 사랑하지 않는다. 왜 너는 내가 돌시네아를 사랑한다고 생각하냐? 장례식 그거 안 해도 돼. 난 돌시네아를 정말 싫어해. 그 여인은 정말 불건전하고 난 그녀를 사랑하지 않아 라고 말해버리면서 산초는 또 한 번 멘붕을 맞이합니다. 근데 갑자기 꿈에서 아무튼 그래서 산초 판사가 그래 그 꿈을 깼어. 근데 산초 판사는 갑자기 논리적인 생각이 들어가지고 그래서 그 답을 그 둘시네한테 가서 모른데 그 돈키호테가 둘시네를 좋아했던 이유를 모른다고 말했어. 예. 그래서 돼서 아무튼 둘시네가 떠나고 그래서 산초는 다시 이 여행을 끝마치고 집으로 돌아왔어. 그리고 생각에 잠겼지. 돈키호테가 왜 그런 말을 했을까? 왜 살아생전에 그렇게 두시네라 노래를 부르면서 싫다고 했을까? 이러면서 갑자기 생각에 잠겼어. 그렇게 생각에 잠기고 나니까 갑자기 졸음이 오는 거야. 그래서 걔는 의자에 앉아있다 바로 잠이 들었어. 자, 이제 산초가 꿈을 깼는데 알고 보니 이 모든 것은 다 꿈이었습니다. 꿈속이었고 결국은 사람들은 다 장례식을 치러주었답니다. 다음은 이 독서 대화에 대한 소감인데, 나는 이렇게 이 마지막에 한 릴레이 이 돈키호테가 죽고 나서 어떻게 됐나를 진짜 굉장히 너무 진짜 재밌었어. 다음에 한 번 더 기회가 된다면 하고 싶을 만큼 너무 재밌었어. 나는 돈키호테보다 제정신이 아닌 채로 독서 대화를 한 것 같아서 독서 대화를 다시 하고 싶습니다. 나는 모두 열심히 해서 고마웠고, 근데 처음엔 진짜 괜찮은데 릴레이에서 살짝 망한 것 같다는 생각을 했어. 아니야, 그 전부터 우리는 다 똑같은 돈키호테라는 책을 읽었잖아. 근데 다 생각하는 바와 느낀 점 그리고 자기에게 와닿은 점이 다 달라서 너무 신기하고 아 맞다 저런 게 있었지 하면서 내가 놓친 점도 잘 볼 수 있었고 그리고 이런 생각도 할 수 있구나 이러면서 좀 더 생각을 깊이 파고들 수 있어서 좋았습니다. 일단 저는 마지막에 뒷이야기 하는 게 재밌긴 했지만 조금 어려웠습니다. 다음에는 조금 더 썰렁하지 않게 이 뒷이야기를 좀 더 우아하게 마무리 짓고 싶습니다. 컷!